বাবলি সিনহা, বিএমটিভিত মি বারো হাবিরে সম্ভাষা জানাউরি। নমস্কার, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। পাথারকান্দিত রাজারগাঁওর মা অনাথ যারগা বিষ্ণুপ্রিয়া মণিপুরী ট্যালেন্ট হান্ট। গুয়াহাটির মা মানিলা ওজা মতিলাল সিংহ গিরকর জন্ম জয়ন্তী। মণিপুরর নিংথৌ গঙে জাতর অস্তিত্ব জিংতা করানির কা বুলিয়া মহাসভার বৈঠক। লয়াত লয়াত বিষ্ণুপ্রিয়া মণিপুরী ঠারর পরীক্ষা লনা অইল। এবাকা পৌচেক ডিগল করে। আহের 24ত্ত 27 তারিখ পেয়া পাথারকান্দির রাজারগাঁওর মা বিষ্ণুপ্রিয়া মণিপুরীর গট ট্যালেন্ট আংকরানি অর। যেহানাত এলা, নাচা, অ্যাক্টিং, বারো stand up comedy থনা আছে, তার লগেও ডাকুলা ফাংনা আহান থনা আছে। পাথারকান্দির ইয়ং ব্রিগেড সংস্থায় এ কুমেইহান জুতেছি। এবাকা লয়াত লয়াত অডিশন লনা অইতই। অডিশন অইতইতা শিলচর, দুর্লভছড়া, লোয়ারপোয়া, কুমারঘাট, গুয়াহাটি বারো আর আর ফামে। অডিশনে যোগাযোগ করানির কা স্ক্রিনে দেছি নম্বর এগিত কন্ট্যাক্ট করানির হেইচা থাইল। ইলেকশন গেলগা, লয়াত লয়াত হব্বাইয়া ইলেকশন অইল। আমার সমাজর নিয়ামপারা মানু পদবীত উবাছিলা। দুঃখর পৌ আহান অইলতাই পদবী আখানাত গাঙ আহানাত্ত চারি পাঁচগো সিংনা সিংনি দিয়া উবাছিলা, উহানাত্ত নিয়ামপারা জাগাত, নিয়ামপারা লয়াত হাবিয়েই হারলা। বারো নিয়ামপারা লয়াত আমার মানু জিংলা। ওয়েস্ট শিলচরে জেলা পরিষদ পদে জিংলো রামকৃষ্ণ সিংহ গিরক। পাথারকান্দি জেলা পরিষদ পদে জিংলো শান্তিলাল সিনহা গিরক। নরসিংপুর লয়াত আঞ্চলিক পঞ্চায়েত পদে জিংলো হীরারানী সিনহা গিথানক। পাথারকান্দির জিপি প্রেসিডেন্ট পদে জিংলো রেণুকা সিনহা গিথানক। ভজন্তীপুর জিপি প্রেসিডেন্ট পদে জিংলো নারায়ণ মুখার্জি গিরক। হিঙ্গালা জিপি প্রেসিডেন্ট পদে জিংলো হেম চ্যাটার্জি গিরক। বারো নরসিংপুর লয়ার জিপি প্রেসিডেন্ট পদে জিংলো সূর্যকান্ত সিংহ গিরক। তানুরে বিএমটিভিয়ে থাকাত জানার। গেলগা 2রা ডিসেম্বরে গোকুলানন্দ গীতিস্বামীর 122তম জন্ম জয়ন্তী পালন করানি অইল শিলচর শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রমে। প্রধান অতিথি বারো যে সম্মানিত ব্যক্তি, সম্মানিত লৌদে লৌদে একাকী নাট্যকার। এদিনে ডাঙরিয়া গিরিগিথানিগ আহিয়া এ কুমেইত পুলদেছিলাগা। ডাঙর সাহিত্য আলোচনা আহানও আছিল, তার লগে লেরিকর প্রদর্শনী আহানও থনা আছিল। বিষ্ণুপ্রিয়া মণিপুরী ঠারর যেতা লেরিক আছে উতা, তার লগে হুকাংশুর আর্ট কম্পিটিশন আহানও করানি আছিল। এ কুমেইহান ঠৌরাং করেছিলাতাই গোকুলানন্দ গীতিস্বামী ফাউন্ডেশন শিলচরে। ঠিক, ঠিক। গেলগা 23শে ডিসেম্বরে মণিপুরর নিংথৌকঙে বিষ্ণুপ্রিয়া মণিপুরী মহাসভার তরফেত্ত হপেই ডাঙর সভাহানর ঠৌরাং করেছিলা। মণিপুরে যেতা নিংথৌকঙে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর মানু আছি, যেতা এবাকা তানু আমার সমাজর লগে হব্বাইয়া তিলনি মনেইতারা। তানুরে কিসাদে করে আমার সমাজর এবারার মানুর লগে কিসাদে অ্যাটাচমেন্টে আনানি, উহানর কা বুলিয়া এই মহাসভার এ পদক্ষেপ এহান। এহানাত যুব পরিষদর সদস্য গেছিলাগা, মহাসভার হাব্বি সদস্য গিয়া উপেই পুলসিলাগা। উপেইর যেতা বিষ্ণুপ্রিয়া সমাজহান যেহান আছি, তানু এবাকাও মেইতেই ঠারহান টটরতারা। তানু এবাকা ঔ নিংথৌকঙে শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর উৎসব করানি অকরলা। এহানাত ডাঙর যোগদানহান অইলতাই বিএমডিসির চেয়ারম্যান গিরক কার্তিক সেনা সিংহ গিরক, যেগই পইলাই তা এ পদক্ষেপ এহান নেছিলগা। হপের উতারে কিসাদে করিয়া ওবিসি লিস্টে ক্যাটাগরিত আনানি, আমার সমাজর অস্তিত্বহান কিসাদে জিংতা করানি। বাংলাদেশেত্ত পুরি এ সম্মেলন এহানাত মানু আয়া উপেই পুলদেছিলাগা। এহানাত হপের গিরিগিথানিগ আহিয়ে হেইচা করলাতাই, কিসাদে করিয়া ঔ মণিপুরর যেতা বিষ্ণুপ্রিয়া আছি, নিংথৌকঙে, উতার লগে আমার অন্যান্য জাগাত যেতা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর সম্প্রদায়র মানু আছি যেতা, তানুর লগে কিসাদে লুহং করানি, বিয়া করানি, যাহাতে রিলেশনহান তানুর লগে সবসময় অয়া থানার কা বুলিয়া। সমাজর এ ডাঙর পদক্ষেপ এহানাত বিএমটিভিয়ে নিয়ামপারা থাকাত জানার, বিএমটিভিয়ে আরাকৌ এহানরে মিডিয়াত আনানি কা বুলিয়া আরাকৌ প্রচেষ্টা নিতইগা, আমার সমাজর হাব্বি মানু এ পৌ এহান পাক। গেলগা 25শে ডিসেম্বরে গুয়াহাটির নীলাচল কলাকেন্দ্র ঠৌরাঙে ওজা মতিলাল সিংহ গিরকর 96তম জন্ম জয়ন্তী পালন করানি অইল। এদিনে ডাঙর সাংস্কৃতিক অনুষ্ঠান আহান করানি অছিল, যেহানাত শিল্পীরও পুরস্কার দিয়া থাকাত জানানি অছিল। ত্রিপুরা কৈলাসহরর মা সোশ্যাল ওয়ার্কার সমাজসেবী আগো শ্রী রঞ্জন সিংহ গিরক, তারে রাষ্ট্রীয় গৌরব পুরস্কার আহান দেনা অসিল, যেহানাত আমার বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায়র মানু নিয়ামপারা হারৌ অসি, আরাকৌ এসাদে গিরক সমাজসেবা করিয়া গিয়া নাং করতই সমাজর বুলিয়া আমি নিয়ামপারা আশা থইয়ার। গিরকরে বিএমটিভিয়ে থাকাত জানার। গেলগা 25শে ডিসেম্বরে বিষ্ণুপ্রিয়া মণিপুরীর ভাষার পরীক্ষাহান লনা আছিল। বিষ্ণুপ্রিয়া মণিপুরীর ভাষার জ্ঞান পরীক্ষা পরিষদর ঠৌরাঙে এহান করানি অসিলহান। হিঙ্গালা, জাপিরবন, বিক্রমপুর, লোয়ারপোয়া, পাথারকান্দি বারো শিলচরেও এ পরীক্ষাতা লনা আছিল। নরসিংপুর লয়ার গিরক আগো সুনীল সিনহা, গিরক ইলেকট্রিক্স চাকরি করিয়া এবাকা রিটায়ার্ড অসেগো। গিরকর বয়স এবাকা 60র গজে। গিরকে ডিসেম্বর মাহানাত তেজপুরে গিয়া 1000 মিটারর দাপে তা ফার্স্ট প্রাইজ পেইল, ন্যাশনাল রেকর্ড আহান করল। গিরক এ বয়সে দাপ দিয়া এসাদে রেকর্ড করল বুলিয়া গিরকরে থাকাত জানাইয়া গাঙর মানু হাব্বি উপেই পুলসিলাগা। গিরক এবাকা দিল্লিত তারে পুরস্কার দেনা অইতই, তা উপেই গেসেগা। গিরক দাপলই তা এ চাকরিহান পাসেগো। গিরকরে সমাজর তরফেত্ত বিএমটিভিয়ে থাকাত জানার। শিলচরে ডাঙর কল সেন্টার আগো খোলা যারগা। যে কল সেন্টারগত নিয়ামপারা মানু বরানি অর, কোয়ালিফিকেশন লাগেরতা higher secondary pass. যদি কল সেন্টারে যেতা এক্সপিরিয়েন্সড আগে, ওতা যদি কোনোগো থায়া থাইলে, আয়া যোগাযোগ করে দেনারকা বিএমটিভির অফিসে হেইচা করানি অর। আহের বৃহস্পতিবারর ভিতরে আয়া বিএমটিভির নিউ ভগতপুর যেগো অফিসগো আছে, অফিসগোর অ্যাড্রেসগো ইলতাই নিউ ভগতপুর, নিয়ার বরাক valley school, Barak valley স্কুলগোর কাদাতেই বিএমটিভির অফিসগো আছে। ওগোত আয়া বৃহস্পতিবারর আগে যোগাযোগ করে দেনারকা বুলিয়া তানুরে হেইচা করানি or. Minimum qualification 12 pass, তার লগে ইংলিশে টাইপিং বারো ইংলিশ হারপানি, ইংলিশে চ্যাটিং করানি তানুরাং ক্যাপাসিটিহান থানা লাগতই, নাইলে না অইতই। ইংলিশ যদি হার না পেইলে নাহিলেই নিয়ামপারা হবা অইতই। সমাজর হাব্বি গিরি গিথানিরকা হব্বা পৌ আহান, সংস্থায় নুয়া ওয়েবসাইট আগো লঞ্চ করের, যেগর নাঙহান ইলতাই silcharmarket.com। গেলগা কালিয়েই 31শে ডিসেম্বর 2018 ইংরেজিতে এ ওয়েবসাইট এগো লঞ্চ করলো। এ ওয়েবসাইট এগো আঙালুরি, ইনাফি, মাঠারকানি, তলফুতি, হাব্বি যেতা মণিপুরী ফিজেত, উতা হাব্বি এপেই পানা য়াকরের। লগে মণিপুরী যেতা অর্নামেন্টস আছে, যেমন থাপাক, লিকসই, থরই, উতা হাব্বি এপেই পানা য়াকরের। এ ওয়েবসাইট এগো করানির কারণহান ইলতাই শহরে যেতা টাউনে দিল্লি, বোম্বে, পুনে, ক্যালকাটাতে যেতা আমার সমাজর মানু আছি, তানু আমার যেতা ফিজেত উতা বিসারিয়া নাও পেইতারা, মানুরে লো মাতুয়া মাতুয়া মাগিয়া নোয়ানি লাগের। ওহানর কা বুলিয়া এ online shopping website এগো করলাংতা। এবাকা যে কোনো ইন্ডিয়ার ভিতরে যে কোনো জায়গাত্ত অর্ডার করলেই যে কোনো প্রোডাক্ট আহানো অর্ডার করে পারিয়ার, অর্ডার করলে আমি 10 দিনকার ভিতরে হোম ডেলিভারি করে দিতাঙাই। গিরিগিথানি, এহানাত আরাকো হব্বা জিনিস আহান ইলতাই, নিয়ামপারা কুনে কাঞ্চলেদে আমার ইমা ইন্দল যেতা আছি, তানু মলখুম, ফিটা, মাঠারকানি যেতা সিলাই করতারা, সিলাই করিয়া কিন্তু বেশিল ফাম নেই আরো তানু বন্ধ অইয়া আছি। তানুর কাও হব্বা প্ল্যাটফর্ম আহান। এ প্ল্যাটফর্ম এহানাত তানু যেতা যেতা আতলো সিলাই করিয়া হিতারা বা বুনতারা, ওতা আমার এ শিলচর মার্কেট যেগো ওয়েবসাইটগত আছে, এগত তুলে দিলে তানু গরে থায়া আমি আমার প্ল্যাটফর্ম এহান ইউজ করিয়া আমি বেসুয়াইয়া তানু ইনকাম আহান পা পারতাই। এহান হাবিত্ত ডাঙর প্রজেক্টহান, সমাজর কা বুলিয়া ডাঙর রিভলিউশনহান। হাব্বিরে আমি হেইচা করিয়ার পাংলাক করিক, আমার এ ওয়েবসাইট এগত্ত গিয়া আজির কাই গিয়া যেতা আছে যে কোনো আইটেম আহান অইলেও অর্ডার করিক, আমারে পাংলাক করিক, অর্ডার করিয়া নইগা। এহানা অইলে আমি সাপোর্ট পেইতাঙাই, আমি সাহস অইতাঙাই, যতগো এতা বুনতারা, তানু সাহস আকেহান পেইতাই। গিরিগিথানি, এ হুকাং পাংলাক এহান হাব্বিরও যেসাদে করে, হাব্বি এক অইক, ইকোনমিক ডেভেলপমেন্ট নিয়ামপারা জরুরি। এবাকা গাঙে গরে খুত্তেই নাও বুনতারা, আঙালুরি নাও বুনতারা, কিয়া না বুনতারা, বেশিল ফাম নেই, ইনকাম না অর, হাব্বি মণিপুরেত্ত আনতারাগা। যেবাকা ঔসাদে আমার ইমা ইন্দল উতাই ইনকাম আকেহান পেইতাই, ঔবাকা আরাকৌ তানু বুনেকুরা নিকুলে যিতাইগা, যেতাই বুনতারা উতাই হব্বা করে বুনতাই, হব্বা করে ইকোনমিক ডেভেলপমেন্ট আহান অইতই, মানুর রুজি আহান অইতই। হাব্বিরে রিকোয়েস্ট করিয়ার বাহিরে যতগই আমারতা চেইতারা, এ ভিডিওগো হাব্বিরে শেয়ার করে দিক, হাব্বিরে এ ওয়েবসাইট এগত আনুইয়া যে কোনো প্রোডাক্ট আহান যেসাদেও পারচেজ করিক, যেতা আছে উতা। এবাকা আমি 15ত্ত 20হান প্রোডাক্টলো আমি হব্বে স্টার্ট করিয়ার, দিন যিতইগা মাহে আমি নুয়া নুয়া প্রোডাক্ট আমি অ্যাড করতাঙাই। কোনো গিরিগিথানিও যদি নিজর প্রোডাক্ট যদি এপেই বেসানি মনেইলেও, তানু বিএমটিভির লগে যোগাযোগ করিয়া বেসানি পারতাই। ফিল্ম ডিভিশনে যেতা কাম করানি মনেইতারা, তানুর কা হব্বা হারৌর পৌ আকচুটি। বিএমটিভিয়ে আনের ফিল্ম ফেস্টিভ্যাল আহান। এ ফিল্ম ফেস্টিভ্যাল এহানাত হাব্বিরে রিকোয়েস্ট করিয়ার, এপ্রিল 2019র ভিতরে, মানে 30 এপ্রিল 2019র ভিতরে যে কোনো আগো 10এত্ত 15 minute, maximum 15 minute, minimum 5 মিনিটর শর্ট ফিল্ম হংকরে পারতারা। এ শর্ট ফিল্ম এতা আমার এ কম্পিটিশন এহানাত দিয়া পেঠাতে পারতাই, ঠিক আছে? এ শর্ট ফিল্ম এতা হংকরতাই পেই এডিটিং করানির সময় online media partner BMTV বুলিয়া লেখানি নিয়াম পারা জরুরি। এতা কম্পিটিশন এহানাত দিলে এতাত্ত চেয়া হাবিত্ত বেস্ট শর্ট ফিল্মহান যেহান অইতই, ঔ শর্ট ফিল্ম উহানরে অ্যাওয়ার্ড দেনা অইতই। এহানাত এহান নাগই যে এ শর্ট ফিল্ম এহান করানিকা নিয়াম পারা পয়সার প্রয়োজন। যেতাই যেতাই হব্বা তানুরাং যেতা মোবাইল ক্যামেরা আছে বা হ্যান্ডিক্যাম আছে বা DSLR আছে, ঔতালো করে পারতাই। দুখান জিনিস লাগের, আহান অইলতাই স্টোরিহান হবানি, 2 নম্বর অইলতাই অ্যাক্টিং হবানি। স্ল্যাং ল্যাঙ্গুয়েজ মানে কোনো ঠার, কোনো শাক্তি ওয়ার্ড যাহাতে এ শর্ট ফিল্ম এতাত ইউজ নানি। যতগো মিডিয়া প্রেমী আছি, যতগো এসাদে অ্যাক্টিং করতারা, তানুরকা হব্বা সুযোগ এহান, আহিক, আয়া এ কম্পিটিশন এহানাত যোগ দিক। এপ্রিল 2019র আগে আমার বিএমটিভির অফিসে এতা হয়তো মেমোরি কার্ড ইয়া ফির পেন ড্রাইভলো আয়া এতা ফৌনি লাগের। ফৌনির পিছেদে উতাত্ত আমার যেতা জাজেস আছি, তানু চেইতাই, চানার পিছেদে ফিল্ম ফেস্টিভ্যালহান করানি অইতই, হাব্বিরে ডাহানি অইতই, তানুরে পুরস্কার দেনা অইতই, অ্যাওয়ার্ড মানিও তানুরে দেনা অইতই। মি কৃষ্ণকান্ত সিংহ বারো শঙ্করে নুয়া পৌ আহানলো আইতৌ, হাব্বিরাংত হমাকাত করুরি। মি বাবলি সিনহা বারো নুয়া নিউজ আহানলো দেহা করতৌ। নিউজ এহান হাব্বিরাং শেয়ার করে দেনারকা হেইচা করুরি, বারো আমার বিএমটিভির যেগো ইউটিউব চ্যানেলগো আছে, এগো যেসাদেউ সাবস্ক্রাইব করে দিক। আমার যেগো silcharmarket.com, ওগোত হাব্বি গিয়া যিকগা, গিয়া আজিয়ার কাই যে কোনো জিনিস আহান যেসাদেউ লইক। পাংলাক নিয়াম পারা জরুরি। নমস্কার।